식당입니다. 아, 엄청 넓어요. 와. 와. 너무 무섭습니다, 여기. 아. 와, 너무 넓어요. 너무 넓어. 주방이 엄청 넓어요. 와, 어떻게 이렇게 넓을 수가 있지? 그릇은 그대로 있고, 식판도 있고, 천장은 다 곰팡이 스럽습니다. 습하다는 얘기죠. 자, 시계는 10시 30분에서 멈췄습니다. 소리 들리죠? 어디서 나는 거지? 와, 여기 어디야? 이게 뭐야? 아, 여러분, 저기는 도저히 못 가겠어요. 너무 무서워, 저기. 여러분, 여기는 패스하는 게 어떨까요? 아, 너무 무서워. 못 가겠어, 혼자. 뭔 소리 나는데? 어? 누구 있어요?
사람이 사는 흔적이 있습니다. 방충망도 있고, 모기 때문에 모기 들어가는 신발이 있고, TV가 있고, 꽃병이 있어요. 사람이 있나 본데? 사람이 있는 것 같아. 아까 소리 났던 쪽으로 가보겠습니다. 이쪽에서 무슨 물건을 씹는 소리 났거든요. 오. 위층으로 올라가 보겠습니다. 와. 차갑습니다. 냉기가 뭐한대요? 강당 같습니다. 강당. 넓죠? 강당입니다. 바람 소리도 무섭습니다. 나는 귀신이 안 보이는데 왜 이상한 소리가 나지? 여러분은 귀신 소리가 들리나요? 창고입니다. 강당 창고. 귀신이 보이면 댓글에다가 귀신이 보인다고 써주세요. 여기서 계속 소리 나는데. 오, 벌레. 아무것도 없습니다. 자, 아무것도 없습니다. 여기는 아무것도 소리가 안 나요. 자, 어느 분으로 가보겠습니다. 근데 혼자 진짜 백마상 없이 오니까 진짜 무섭네. 예? 여기는 건너편보다 되게 뭔가 습하고 곰팡이 냄새가 나고 뭔가 냄새가 너무 심해요. 이 뭔가 축축하고 막 그런 지하실 냄새.
벽이 뜯어졌고. 여러분 혹시 이 의자에 귀신이 앉아있는 게 보여요? 전 안 보입니다. 천장은 지금 다 곰팡이 들었어요. 누가 쳐다보는 것 같은데? 누구 있어요? 오! 뭔 소리지? 빨리 둘러보고 가야 되겠습니다. 곰팡이 냄새. 안 되겠습니다. 이게 부셔져가지고 밟으면 부셔질 것 같아요. 이렇게 부셔졌거든요, 지금. 올라가려고 그랬는데 밟으면 부셔질 것 같아요. 여기서 소리 났는데 아까 화장실입니다. 무서운데 화장실. 여러분은 남자 화장실이 무섭습니까? 여자 화장실이 무섭습니까? 여기는 남자 화장실, 여기는 여자 화장실. 자, 남자 화장실부터 가겠습니다. 청테이프로 막아놨어요. 왜 막아놨지? 화장실 문은? 안에 뭐가 있나? 이건 여자 화장실. 여자 화장실 가겠습니다. 꺾어져 있는데? 바닥에 이게 뭐지?
여기도 청테이프로 막아져 있습니다. 지금 화장실이 다 막아져 있어요. 왜 막아져 있지? 어씨, 다 막아놨네. 청테이프로 다 막아놨어요, 여러분. 보세요. 청테이프로 다 막아놨습니다. 이렇게 막아놨어요. 청테이프로. 자, 아쉽습니다. 자, 오늘도 제가 지금 혼자 답사해봤는데, 다음에는 귀신을 보는 백마쌤하고 같이 할게요. 자, 오늘은 여기까지 하겠습니다. 감사합니다.